ఓకే 3300కి వస్తుంది. 1 ఇయర్ వారంటీ ఉంటుంది. 3300 ప్లస్ 1 ఇయర్ వారంటీ. దీనికి ఏమొస్తుంది అన్న? మోటార్ కూడా మోటార్ చిన్న మోటార్ వస్తుంది, మినీ మోటార్. ఓకే యోగ్ కంపెనీ వస్తుంది. దీనికి 6 మంత్స్ వారంటీ ఉంటుంది. మిషన్కి 1 ఇయర్ వారంటీ ఉంటుంది. ఓకే చూడొచ్చు మనకు 6 మంత్స్ వారంటీ అయితే ఉంటుంది. మిషన్కి 1 ఇయర్ వారంటీ అంటున్నారు. దీని ఏమంటే ఇవి కూడా మనకు ఫ్రీ ఇస్తున్నాం. ఓకే ఇప్పుడు ఈ 3300 ఇవన్నీ గిఫ్ట్స్ అన్న? ఇవన్నీ గిఫ్ట్స్ ఇస్తున్నాం. మోటార్ ఇస్తున్నాం, బేస్ మొత్తం. ఓకే చూడొచ్చు స్టాండ్ టేబుల్ మిషన్ విత్ స్టాండ్. బ్రదర్ కంపెనీ వస్తుంది స్టాండ్. లైట్ వెయిట్ కాకుండా కంపెనీ స్టాండ్ వస్తుంది బ్రదర్ది. ఓకే వీటికి ఏం ఆఫర్ ఉందన్న? ఆఫర్ వచ్చేసి మన 25 ఐటమ్స్ ఉన్నాయన్న. వీటికి కూడా 25 ఐటమ్స్ గిఫ్ట్స్ ఉన్నాయి. ఓకే మన జాక్ F5. ఓకే జాక్ F5. ఓకే మిషన్ స్టాండ్ టేబుల్ మొత్తం సెట్ వస్తుంది. దాంతో వస్తుంది. మోటార్ కూడా ఇన్బిల్డ్ ఉంటుంది ఇందులో. ఓకే ఇలా స్పీడ్ మన 15,000 వస్తుంది. 15,000 అంటే మామూలుగా వీటి మీద ఎంఆర్పి ఎంత ఉంటాయన్న? ఎంఆర్పి వచ్చేసి 18,000 ఉంటుంది. మనకు 25 to 30% డిస్కౌంట్. 25 నుంచి 30% డిస్కౌంట్ ఉంటుంది. 25 నుంచి 30% డిస్కౌంట్ ఉంటుంది. ఓకే ఏమంటే ఒక దారాలు ఇవన్నీ టూల్ కిట్ కూడా ఫ్రీ ఉంటుంది దీని అన్నమాట. ఓకే చూడండి వాటితో పాటు మనకు డిస్కౌంట్ ప్లస్ ఇవి మొత్తం టూల్ కిట్ అన్నది గిఫ్ట్ అయితే ఇస్తున్నారు. ఓకే ఓకే టైలర్ మోడల్ కంప్లీట్ సెట్ స్టాండ్ టేబుల్ మిషన్ ఓకే టూల్ కిట్. ఓకే చూడండి మనకు కంప్లీట్ మిషన్ ప్లస్ సెట్. వీటికి ఏమైనా గిఫ్ట్స్ ఉన్నాయన్న? గిఫ్ట్స్ ఉన్నాయి. 25 ఐటమ్స్ గిఫ్ట్స్ ఉన్నాయి. ఓకే మన న్యూ ఇయర్ ఓకే సంక్రాంతి వరకు ఆఫర్ ఉంటుంది. ఓకే మన సింధు ఓకే 95 T10 ఓకే విత్ 2 ఇయర్స్ వారంటీ ఉంటుంది. మిషన్ స్టాండ్ టేబుల్ మొత్తం. ఓకే మీకు మన స్టాండ్ కూడా సింధు కంపెనీలో వస్తుంది. స్టాండ్ కూడా ఓకే 2 ఇయర్స్ వారంటీ ఉంటుంది. దీని వెంబడి ఒక మోటార్ కూడా ఇవ్వడం జరిగింది. మోటార్ మిషన్ స్టాండ్ టేబుల్ విత్ 25 ఐటమ్స్ మనం గిఫ్ట్ ఇస్తాం దీని వెంబడి. ఓకే వీటికి కూడా 25 ఐటమ్స్ గిఫ్ట్స్ ఉన్నాయి. హాయ్ హలో నమస్తే ఫ్రెండ్స్. ఈరోజు మనం శ్రీ సాయి సింధు స్వింగ్ మిషన్లు అయితే ఉన్నాము. వీళ్ళ దగ్గర ఓన్లీ 3,300 రూపీస్ నుంచి మనకు మిషన్స్ అన్నవి స్టార్ట్ అవుతున్నవి. మనకు ఏపీ తెలంగాణ ఎక్కడికైనా కానీ కొరియర్ అయితే ఉంటుందన్నట్టు. మనకి ఇప్పుడు న్యూ ఇయర్ అండ్ సంక్రాంతి ఉంది కాబట్టి స్పెషల్ ఆఫర్ అండ్ డిస్కౌంట్స్ కూడా పెట్టారన్నట్టు. మనకు కేవలం 4,800 రూపీస్కే మనకు 25 ఐటమ్స్ గిఫ్ట్స్ అన్నవి ఇస్తున్నారన్నట్టు. ఎవరైనా కొత్త బిజినెస్ స్టార్ట్ చేయాలనుకున్న ఆల్రెడీ షాప్ ఉన్న వాళ్ళకైనా కానీ 100% ఈ వీడియో అన్నది యూజ్ అవుతుంది. మంచి మంచి కలెక్షన్స్ అయితే ఉన్నవి. వీళ్ళు డైరెక్ట్ చాలా తక్కువ రేట్కి ఇస్తున్నారు కాబట్టి ఒక్కసారి వీళ్ళ స్టోర్కి విజిట్ అయితే మాత్రం చాలా బెటర్. మంచి మంచి కలెక్షన్స్ అయితే ఉన్నవి. చూస్తున్నారు కదా, ఇది మొత్తం మనకు 3,300 రూపీస్ బేసిక్ మోడల్ అన్నట్టు. వీటితో పాటు మనకు గిఫ్ట్ అయితే ఉంటుంది. మంచి మంచి కలెక్షన్స్ అయితే ఉన్నవి. లేడీస్ టైలర్ ఉన్న వాళ్ళకైనా బోటిక్ ఉన్న వాళ్ళకైనా కానీ 100% ఈ వీడియో యూజ్ అవుతుంది కాబట్టి కంపల్సరీ మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి అయితే ఖచ్చితంగా షేర్ చేయండి. దీనికి సంబంధించిన గూగుల్ మ్యాప్ లింక్ అయినా కానీ మీకు కింద ఇస్తానన్నట్టు. అలానే రూట్ మ్యాప్ కూడా మీకు ఈ వీడియో చివరిలో అయితే ఇస్తాను. ఇంకా నెక్స్ట్ వీడియోలో మళ్ళీ నేను కలుస్తానండి. థ్యాంక్ యూ అండి, బాయ్. నమస్తే. ఈరోజు మనం శ్రీ సాయి సిద్ధు స్వింగ్ మిషన్లో ఉన్నాం. ఒకసారి వాళ్ళతో మాట్లాడదాం. అన్న నమస్తే. నమస్తే అన్న ఒకసారి మన స్టోర్ అడ్రస్ చెప్పండి. మన స్టోర్ అడ్రస్ వచ్చేసి LB నగర్ మెట్రో స్టేషన్. ఓకే మెట్రో స్టేషన్ బిసైడ్ వార్డ్ ఆఫీస్ ఫస్ట్ షాప్ మనది. ఓకే ఇంకో రూట్ కూడా ఉంది మనకి. LB నగర్ మన మెట్రో స్టేషన్ పక్కనే మన ఫ్లైఓవర్ స్టార్టింగ్ దగ్గర బాలాజీ స్వీట్ షాప్ ఉంటుంది. ఓకే లోపలికి వచ్చి ఫస్ట్ లెఫ్ట్ సైడ్ ఉంటుంది మన జాక్ అండ్ బోర్డు ఉంటుంది. శ్రీ సాయి సింధు స్వింగ్ మిషన్. ఓకే అన్న, ఇప్పుడు మనకైతే న్యూ ఇయర్ ఉంది ప్లస్ సంక్రాంతి ఉంది కదన్న, ఏమేమి ఆఫర్స్ ఉన్నాయన్న మన దగ్గర? మన దగ్గర ఇప్పుడు జుక్కి టైలర్ మోడల్ ఉన్నది. ఓకే మనకు జుక్కి టైలర్ మోడల్ విత్ మోటార్ విత్ బేస్ ఇస్తున్నాం. ఓకే 3,300కి వస్తుంది. 1 ఇయర్ వారంటీ ఉంటుంది. 3,300 ప్లస్ 1 ఇయర్ వారంటీ. దీనికి ఏమొస్తుంది అన్న? మోటార్ కూడా మోటార్ చిన్న మోటార్ వస్తుంది, మినీ మోటార్. ఓకే యోగ్ కంపెనీ వస్తుంది. దీనికి 6 మంత్స్ వారంటీ ఉంటుంది. మిషన్కి 1 ఇయర్ వారంటీ ఉంటుంది. ఓకే చూడొచ్చు మనకు 6 మంత్స్ వారంటీ అయితే ఉంటుంది. మిషన్కి 1 ఇయర్ వారంటీ అంటున్నారు. దీని ఏమంటే ఇవి కూడా మనకు ఫ్రీ ఇస్తున్నాం. ఓకే ఇప్పుడు ఈ 3,300 ఇవన్నీ గిఫ్ట్స్ అన్న? ఇవన్నీ గిఫ్ట్స్ ఇస్తున్నాం. మోటార్ ఇస్తున్నాం, బేస్ మొత్తం. ఓకే చూడొచ్చు ఇదైతే చాలా చీప్ అండ్ బెస్ట్ ప్రైస్ అని చెప్పొచ్చు. మనకు ఓన్లీ 3,300 అంటే మంచి కలెక్షన్ అని చెప్పొచ్చు. అన్న నెక్స్ట్ కలెక్షన్ మన జుక్కి టైలర్ మోడల్ అన్న. ఓకే టైలర్ మోడల్ కంప్లీట్ సెట్ స్టాండ్ టేబుల్ మిషన్ ఓకే టూల్ కిట్. ఓకే చూడండి మనకు కంప్లీట్ మిషన్ ప్లస్ సెట్. వీటికి ఏమైనా గిఫ్ట్స్ ఉన్నాయన్న? గిఫ్ట్స్ 25 ఐటమ్స్ గిఫ్ట్స్ ఉన్నాయి. ఓకే మన న్యూ ఇయర్ ఓకే సంక్రాంతి వరకు ఆఫర్ ఉంటుంది. ఓకే ఐటమ్స్ వచ్చేసి చూడండి మనకు న్యూ ఇయర్ సంక్రాంతి ఆఫర్కి అయితే ఈ మిషన్తో పాటు 25 గిఫ్ట్స్ అయితే ఇస్తున్నారు. ఒకసారి చూద్దాం మిషన్స్కి ఏమేమి ఉన్నాయి. మన జూపిటర్ సీజర్. ఓకే జూపిటర్ సీజర్. ఓకే మార్కింగ్ చాక్ ఒకటి. ఓకే స్కేల్ ఒకటి. ఓకే స్టిచ్చింగ్ రివర్స్ తీసేదాన్ని. ఓకే ఇది ఒకటి ఆయిల్ విత్ ఆయిల్ కుప్పి. ఓకే ఇది ఒక స్కేల్. ఓకే ఇది బాబిన్ దారం పట్టేది. ఓకే ఇది ఒక 5 కలర్స్ థ్రెడ్స్. 5 కలర్స్ థ్రెడ్స్. ఓకే ఒక హుక్స్ ప్యాకెట్. హుక్స్ ప్యాకెట్ ఒకటి ఉంది. ఒక బాబిన్ కేస్. ఓకే
నెక్స్ట్ మన లోపల దారం ఏమైనా ఎత్తి చిన్న చిన్న లోపల చేయి పెట్టిన దగ్గర తీసుకోవచ్చు అనమాట. ఓకే. ఇదేమో కటింగ్ చేసేటప్పుడు మన దగ్గర కటింగ్ కదలకుండా పిన్స్ పెడతారు అన్నమాట. ఓకే. ఇది వచ్చేసి 4 బాబిన్స్. 4 బాబిన్స్. ఇంకొకటి వచ్చేసి ఒక నిడిల్ ప్యాకెట్ 10 పీసెస్ ఉంది. ఓకే. ఇంకొకటి వచ్చేసి మన సిమ్ రిప్పర్, ఇదేమో కుట్లు ఇప్పడానికి వాడతారు అన్నమాట. ఓకే. ఇది వచ్చేసి మన వీల్ మార్కర్. ఓకే. మార్కింగ్ కింద ప్రింట్ వస్తుంది అన్నమాట. ఇది వచ్చేసి ఒక ట్రిమ్మర్. ఈ ఐటమ్స్ మొత్తం చూడండి. ఈ మిషన్ కంప్లీట్ సెట్ మనకు 4800 ప్లస్ వీటితో పాటు మనకు 25 గిఫ్ట్స్ అయితే ఇస్తున్నారు. ఈ ఆఫర్ అయితే ఒకసారి ఆఫర్ ఎప్పటి వరకు ఉంటుందో అడుగుదాం. మనకి న్యూ ఇయర్ సంక్రాంతి వరకు ఉంటుంది. ఓకే అన్న. అడ్రస్ ఎక్కడ వస్తుందన్న మనది? మన LB నగర్ మెట్రో స్టేషన్. ఓకే. సైడ్ ఆధార్ సెంటర్ ఫస్ట్ రైట్ ఫస్ట్ షాప్ మనది. మనకి ఇంకో రోడ్ గురించి ముందు నుంచి మన ఫ్లైఓవర్ స్టార్టింగ్ దగ్గర బాలాజీ స్వీట్ షాప్ ఉంటుంది. ఓకే. లోపలికి వెళ్ళి ఫస్ట్ లెఫ్ట్, మళ్ళీ లెఫ్ట్ సైడ్ లో ఒక 5-6 సెంటర్స్ తర్వాత లెఫ్ట్ సైడ్ ఉంటుంది. ఓకే. నెక్స్ట్ కలెక్షన్ వచ్చేసి మన సింధు 95T10. ఓకే. విత్ 2 years వారంటీ ఉంటుంది. మిషన్ స్టాండ్ టేబుల్ మొత్తం. ఓకే. మీకు మన స్టాండ్ కూడా సింధు కంపెనీది వస్తుంది. స్టాండ్ కూడా. ఓకే. 2 years వారంటీ ఉంటుంది. దీని వెంబడి ఒక మోటార్ కూడా ఇవ్వడం జరిగింది. మోటార్ మిషన్ స్టాండ్ టేబుల్ విత్ 25 ఐటమ్స్ మనం గిఫ్ట్ ఇస్తాం దీని వెంబడి. ఓకే. వీటికి కూడా 25 ఐటమ్స్ గిఫ్ట్స్ ఉన్నాయి. ఓకే. ఏమేమి వస్తాయన్న ఒక్కసారి ఎక్స్ప్లెయిన్ చేయండి. ఒకటి వచ్చేసి మార్కింగ్ చాక్. ఓకే. ఒకటి వచ్చేసి బాబిన్స్. ఓకే. ఒకటి వచ్చేసి సీజర్. ఓకే. జూపిటర్ సీజర్ 10 నెంబర్. ఇది జూపిటర్ సీజర్ ఇంకా 250 ఉంటుంది. ఓకే. సీజర్ ఒకటి, ఒక ఆయిల్ కుప్పి విత్ ఆయిల్. ఓకే. ఇది ఒకటి థ్రెడ్ రివర్స్ చేయడానికి. ఓకే. ఇది వచ్చేసి వీల్ మార్కర్. ఇది వచ్చేసి మన బాబిన్ వైండర్. ఇది ఓకే. ఇది దారా లోపల ఇరికితే తీసుకోవడం అనమాట. ఓకే. చుంటా ఉంటుంది దీని చుంటా. ఓకే. ఒకటి వచ్చేసి మన 6 స్కేల్. మన షోల్డర్ కటింగ్ కోసం వాడతారు లేడీస్ బ్లౌజ్లకి. ఓకే. ఇది వచ్చేసి ట్రిమ్మర్ ఒకటి. ఓకే. ఇది వచ్చేసి స్కేల్. ఇది వచ్చేసి 5 థ్రెడ్స్. ఒకటి వచ్చేసి 10 నీడిల్స్ వస్తాయి అన్నమాట ప్యాకెట్లో. ఒక హుక్స్ ప్యాకెట్. ఒకటి సిమ్ రిపర్, ఇది కుట్లు రివర్స్ తీయడానికి ఉంటుంది. కుట్లు ఇప్పడానికి కుట్లు ఇప్పడానికి. ఓకే. ఇది వచ్చేసి మన కటింగ్ చేసేటప్పుడు కదలకుండా పెడతారు పిన్స్. ఈ ఐటమ్స్ మనకి గిఫ్ట్ ఇవ్వడం జరిగింది. దీని రేట్ వచ్చేసి 8800 ప్లస్ ఇది మనకు ఆఫర్ ఎప్పటి వరకు ఉంటుందన్న? ఆఫర్ వచ్చేసి మన న్యూ ఇయర్ సంక్రాంతి వరకు అయితే ఈ ఆఫర్ అయితే ఎవరు మిస్ చేసుకోకండి. పెద్ద మిషన్, కంప్లీట్ పెద్ద మిషన్. వీటితో పాటు మనకు 25 గిఫ్ట్స్ వస్తున్నాయి, ప్లస్ మోటార్ కూడా వస్తున్నది. మంచి ఆఫర్ అని చెప్పొచ్చు, ఎవరు మిస్ చేసుకోకండి. మన బ్రదర్ టైలర్ మోడల్ కంప్లీట్ సెట్. ఓకే. స్టాండ్ టేబుల్ మిషన్ విత్ స్టాండ్. బ్రదర్ కంపెనీ వస్తుంది స్టాండ్. లైట్ వెయిట్ కాకుండా కంపెనీ స్టాండ్ వస్తుంది బ్రదర్ది. ఓకే. వీటికి ఏం ఆఫర్ ఉందన్న? ఆఫర్ వచ్చేసి మన 25 ఐటమ్స్ ఉన్నాయన్న. వీటికి కూడా 25 ఐటమ్స్ గిఫ్ట్స్ ఉన్నాయి. ఓకే. మిషన్ ఏమంటే వచ్చేసి ఒక మోటార్. ఓకే. ఒక మోటార్. ఒకటేమో జూపిటర్ సీజర్ 10 నెంబర్ సీజర్ అన్నమాట జూపిటర్ది. ఓకే. ఒకటి వచ్చేసి స్కేల్. ఒకటి వచ్చేసి రివర్స్ చేయడానికి రాడ్. ఇంకోటి వచ్చేసి మన స్కేల్ 6 స్కేల్. ఇది వచ్చేసి మార్కింగ్ చాక్. ఇది వచ్చేసి మన పిన్స్. ఒక హుక్స్ ప్యాకెట్. ఓకే. ఒక 5 కలర్ థ్రెడ్స్. ఓకే. బాబిన్స్. ఓకే. ఇది వచ్చేసి ఒక ట్రిమ్మర్. ఓకే. వచ్చేసి ఒక నీడిల్ ప్యాకెట్. ఓకే. వచ్చేసి మన బాబిన్ వైండర్. ఓకే. వచ్చేసి మన ఆయిల్ విత్ ఆయిల్ కుప్పి. ఓకే. ఇంకోటి వచ్చేసి మన ట్రిమ్మర్. ఓకే. వచ్చేసి సిమ్ రిప్పర్. ఓకే. వచ్చేసి ఒక చుంటా లోపల దారం తీయడానికి వస్తుంది అనమాట. ఇది చూడండి, ఇది కంప్లీట్ సెట్. వీటితో పాటు 25 గిఫ్ట్స్ అయితే వస్తున్నాయి అన్న వాళ్ళ దగ్గర. బ్రదర్ కంపెనీ అన్నది. అన్న కాస్ట్ ఎంత అన్న? కాస్ట్ వచ్చేసి 6200 విత్ 2 years వారంటీ ఉంటుంది. 6200 ప్లస్ 2 years వారంటీ కూడా ఉన్నది. 6200 విత్ 3 years వారంటీ. 3 years వారంటీ ఉంటుంది. ఓకే. ఎగ్జాక్ట్ అడ్రస్ ఎక్కడ వస్తుంది అన్న? అడ్రస్ వచ్చేసి LB నగర్ మెట్రో స్టేషన్. ఓకే. ఈ సైడ్ ఆధార్ సెంటర్ ఫస్ట్ రైట్ ఫస్ట్ షాప్. ఓకే అన్న. అడ్రస్ వచ్చేసి మన బాలాజీ స్వీట్ షాప్ గలీలోకి వచ్చి ఫస్ట్ లెఫ్ట్ మొత్తం లెఫ్ట్ సైడ్ లో ఉంటుంది అన్న. కొరియర్ ఏమన్నా ఉంటుందా అన్న మన దగ్గర? కొరియర్ అంటే మన ట్రాన్స్పోర్ట్ ఉంటుంది. మన 2 ఆటోస్ ఉంటాయి షాప్ కి. ఓకే. మనకు ఓన్లీ ట్రాన్స్పోర్టేషన్ డబ్బులు ఇవ్వాల్సి వస్తుంది. మీరు ఇంటికి వచ్చి అన్ని ఇంటికి వచ్చి డెమో ఇస్తారన్నమాట. ఫిట్టింగ్ షాప్ దగ్గర అవుతుంది. ఓకే. ఇంటికి వచ్చి ఫిట్టింగ్ చేసి చూపిస్తారు మొత్తం. ట్రాన్స్పోర్టేషన్ ఒకటి మీద ఉంటుంది, ఫిట్టింగ్ మాది ఉంటుంది అన్న. మనకి ఏపీ కావచ్చు, ఏపీ తెలంగాణ నుంచి కూడా వస్తారు మామూలుగా. తెలంగాణ అంటే బయట మన ట్రాన్స్పోర్ట్ చార్జెస్ వాళ్ళకి ఉంటుంది. మళ్ళీ ఇక్కడ నుంచి ట్రాన్స్పోర్ట్ వేసేది మనది ఉంటుంది. ఓకే. మేము వేసేస్తాం ట్రాన్స్పోర్ట్ అయితే మీరు వేస్తారు. ట్రాన్స్పోర్ట్ మేము వేస్తాం, దాని చార్జ్ ఏముండదు. ఓకే. మరి ఏదైతే మన ట్రాన్స్పోర్ట్ నుంచి వాళ్ళ ఊరికి వెళ్ళి ట్రాన్స్పోర్ట్ డబ్బులు వాళ్ళు ఇచ్చుకోవాలి. ఓకే. నెక్స్ట్ కలెక్షన్ అన్న. నెక్స్ట్ కలెక్షన్ వచ్చేసి మన జాక్ F5. ఓకే. జాక్ F5. ఓకే. మిషన్ స్టాండ్ టేబుల్ మొత్తం సెట్ వస్తుంది, దాంతో వస్తుంది. మోటార్ కూడా ఇన్బిల్డ్ ఉంటుంది ఇందులో. ఓకే. ఇలా స్పీడ్ లిమిట్ కూడా 1 to 40 స్పీడ్ లిమిట్ ఉంటుంది. దీని వచ్చేసి 1 year వారంటీ ఉంటుంది. మిషన్ మదర్ బోర్డు 3 years వారంటీ ఉంటుంది. దీని ప్రైస్ వచ్చేసి ఫైనల్ 22,000 కంప్లీట్ సెట్. ఓకే. ఇంకోటి వచ్చేసి మన మ్యాకీ Q1. ఓకే. మ్యాకీ Q1 దీనిలో కూడా సేమ్ 1 to 40 స్పీడ్ ఉంటుంది. దీని కూడా మదర్ బోర్డ్ 3 years వారంటీ ఉంటుంది.
ఇది వచ్చేసి మనకు 20,500 వస్తుంది. ఓకే. ఇంకోటి టిసోల్ కంపెనీ ఇందులో మన ఇది న్యూ కంపెనీ అనమాట ఇది. ఓకే. దీనిలో నార్మల్ ఉంది, కటర్ ఉంది, ఆటోమేటిక్ ఉంది, నార్మల్ ఉంది, రెగ్యులర్ ఉంది ఇందులో. ఇది వచ్చేసి మన 22,000 ఉంది, ఇది 21,500 వస్తుంది. ఓకే. ఇంకోటి ఫ్యూజన్ కంపెనీ ఉంది. ఫ్యూజన్ సేమ్, ఇది కూడా సేమ్ మోడల్స్ ఇవి. ఇది వచ్చేసి మనకు 21,000కి వస్తుంది. ఓకే. 21,000 ఫైనల్ రేట్స్ అనేది. ఫైనల్ రేట్స్. ఇంకోటి ఉషా కంపెనీ S2 అనమాట ఇది. ఓకే. దీనిలో కూడా సేమ్ వేరియంట్స్ ఉంటుంది. దీనికి ఒక స్పెషల్ ఏంటంటే ఇంటికి వచ్చి రిపేర్ చేస్తారు. 2 years వరకు హోమ్ సర్వీస్ ఉంటుంది. ఓకే. ఈ మిషన్స్కి మన ఇండస్ట్రియల్ మిషన్కి హోమ్ సర్వీస్ అన్నది ఫ్రీ ఉంటుంది. ఉషాకు ఉంటుంది హోమ్ సర్వీస్. ఓకే. దానికి ఇక్కడ తీసుకొస్తే ఫ్రీ ఉంటుంది. ఇంటికి వచ్చేసి ప్రీమియం చార్జ్ తీసుకొని చేస్తారు. ఓకే. ఇంకోటి వచ్చేసి మన జాక్ A2B. ఓకే. ఇది ఆటోమేటిక్ థ్రెడ్ కటర్ ఉంటుంది ఇందులో. ఇది వచ్చేసి మనకు 22,500 ఉంది. 22,500. దీని కూడా 1 year మిషన్ వారంటీ, 3 years మదర్ బోర్డ్ వారంటీ. ఓకే. అన్న ఈ మిషన్స్ ఏమంట? ఈ మిషన్స్ వచ్చేసి మన వైట్ మిషన్స్ ఉషాలో. ఓకే. ఇది మన వండర్ స్టిచ్ ఉంది. వండర్ స్టిచ్ 21 టైప్ స్టిచెస్ వస్తాయి ఇందులో కూడా. 21 టైప్ స్టిచెస్. ఓకే. ఇది మన 15,000 వస్తుంది. 15,000 అంటే మామూలుగా వీటి మీద ఎంఆర్పి ఎంత ఉంటాయన్న? ఎంఆర్పి వచ్చేసి 18,000 ఉంటుంది. మనకు 25 to 30% డిస్కౌంట్. 25 నుంచి 30% డిస్కౌంట్ ఉంటుంది. 25 నుంచి 30% డిస్కౌంట్ ఉంటుంది. ఓకే. దీని ఒక దారాలు ఇవన్నీ టూల్ కిట్ కూడా ఫ్రీ ఉంటుంది దీని అన్నమాట. ఓకే. చూడండి వాటితో పాటు మనకు డిస్కౌంట్ ప్లస్ ఇవి మొత్తం టూల్ కిట్ అన్నది గిఫ్ట్ అయితే ఇస్తున్నారు. ఓకే. ఇదన్నా ఉషా. ఇది వచ్చేసి మన ఉషా అల్యూర్ డిలక్స్. ఓకే. ఇలా 21 టైప్ స్టిచెస్ వస్తాయి ఇలా. ఓకే. ఇది వచ్చేసి మనకు ఫైనల్ రేట్ 13,500కి వస్తుంది. 13,500. బయట 14,500 ఉంటుంది, మన దగ్గర 13,500 వస్తుంది. ఓకే. ఇది కూడా సేమ్ మోడల్ ఇది. ఓకే. ఇది వచ్చేసి మన బటన్ మిషన్. మన బటన్ తయారు చేయడానికి వాడుతున్నమాట మిషన్ ఇది. ఓకే. ఇది వచ్చేసి మనకు 1100 వస్తుంది మిషన్. 1100 మిషన్. ఇంకోటి వచ్చేసి మన స్టీమ్ ఐరన్ మనకు 2,000 నుంచి స్టార్టింగ్ ఉన్నాయి. ఇలా కంపెనీ బట్టి రేట్స్ ఉన్నాయి. 2,000 నుంచి స్టార్టింగ్ ఉంది. చిన్న 300 ఉంది, 300L ఉంది. ఓకే. ఇంకోటి అది మన ఉషా మార్వెల్లా. ఓకే. ఉషా మార్వెల్లా ఇది వచ్చేసి మన 10,800. 14 టైప్ స్టిచెస్ వస్తాయి ఇందులో. ఓకే. దీని కూడా 2 years వారంటీ ఉంటుంది. అంటే ప్రతి మిషన్ కి మనకు వారంటీ ఉంటుంది. ఓకే. ఇంకోటి వచ్చేసి మన స్టిచ్ మ్యాజిక్. ఇలా 57 టైప్స్ వస్తాయి స్టిచెస్. ఓకే. 57 టైప్స్ వస్తాయి. ఇది వచ్చేసి ఎంఆర్పి 29,000 ఉంటుంది. ఓకే. మనకి డిస్కౌంట్ 25 to 30% డిస్కౌంట్ చేసి ఇస్తాం. 20,000 వరకు వస్తుంది. ఈ చిన్న మిషన్స్ అన్న? చిన్న మిషన్ ఇంకోటి ఇది ఒక విద్య. ఓకే. విద్య. మన విద్యలో మన స్మార్టీ మోడల్ ఉంది. ఓకే. స్మార్టీ మోడల్ ఇలా 14 టైప్ ఫంక్షన్స్ ఉంటాయి. ఓకే. ఇది వచ్చేసి మనకు ఫైనల్ రేట్ 9,500. 9,500. ఇంకోటి ఏమో మన స్టైలిష్ స్టిచ్చర్ ఉంది. ఓకే. ఇది వచ్చేసి 18 స్టిచెస్ వస్తాయి. ఓకే. ఇది వచ్చేసి మనకు 10,800. 10,800. విద్యలో ఎక్కువ ఈ రెండే మోడల్స్ యూస్ అవుతాయి అన్నమాట. బాగుంటుంది. ఓకే. ఇవి అన్న చిన్న మిషన్స్. చిన్న మిషన్ మన 95 T10 మోడల్ ఉంది, రాజధాని కంపెనీ. ఓకే. స్టాండ్ టేబుల్ మిషన్ మోటార్ తోటి 9,000కి వచ్చేస్తుంది. ఓకే. నెక్స్ట్ మన విద్య TA1 మోడల్ అంటారు దీన్ని. ఓకే. ఇది వచ్చేసి మనకు ఫైనల్ 8,500కి వస్తుంది. 8,500 కంప్లీట్ సెట్ స్టాండ్ టేబుల్ మిషన్. ఓకే. ఇదేమో 95 T10 మోడల్ ఇది. ఓకే. ఇది కూడా మనకు వచ్చేసి ఫైనల్ రేట్ 8,500. మోటార్ ఎక్స్ట్రా ఉంటుంది. 9,000 మోటార్ పెట్టిచ్చేస్తాం. 9,000 మోటార్ పెట్టి మొన్న టూల్ కిట్ ఉంటే టూల్ కిట్ కూడా ఇస్తాను. ఓకే. ఇంకోటి ఇది వచ్చేసి మన జుక్కి లింక్ మోడల్. ఓకే. ఇది స్టాండ్ టేబుల్ మొత్తం సెట్ వస్తుంది 5,700. 5,700. ఇంకోటి సింధు పీకో మిషన్ గేర్ మోడల్. ఇది సింధు కంపెనీ. ఓకే. ఇది మొత్తం స్టాండ్ టేబుల్ మిషన్ మోటార్ తోటి 9,000కి వస్తుంది. ఇది మన జుక్కి పీకో మిషన్. ఇది వచ్చేసి కలిగడ్డ 5,500 ఉంటుంది. స్టాండ్ తోటి 8,000కి వస్తుంది. మోటార్ తోటి 9కి వచ్చేస్తుంది. ఓకే. ఇంకోటి ఇది విద్య మన చిన్న మిషన్ టైలర్ మోడల్ అనమాట. ఇది చాలా ఏళ్ళ నుంచి ఉందన్నమాట మిషన్ ఇది. ఇది మన విద్యా టైలర్ 6,000కి వస్తుంది. స్టాండ్ టేబుల్ మొత్తం సెట్ 6,000కి వస్తుంది. ఓకే. ఇది జాక్ కంపెనీ డిలక్స్ మోడల్ మిషన్ ఇది. ఓకే. జాక్ కంపెనీ ఇది వచ్చేసి మన 6,200కి వస్తుంది. 6,200 వస్తుంది అన్న. వీటికి సంబంధించిన స్పేర్ పార్ట్స్ అయితే అవైలబుల్ ఉంటాయన్న మీరు? ఓకే. మనది మిషన్ మోటార్స్ స్పేర్ పార్ట్స్ అన్నీ ఉంటాయి మన దగ్గర షాప్లో. ఓకే. సీజర్స్ ఇవన్నీ ఉంటాయి. ఓకే. ఆయిల్ అన్న రిపేర్ మళ్ళీ రిపేర్ సెక్షన్ మన దగ్గర 7 members మెకానిక్స్ ఉన్నారు. ఏం సర్వీస్ ఉన్నా మొత్తం మీకు మెకానిక్ ఉంటారు రెడీగా. ఓకే. ఏమంటే చేసిస్తారు. ఇదంతా మనకు వారంటీ పీరియడ్లో ఓకే తీసుకొస్తే ఏమంటే సర్వీస్ అయిపోతుంది. ఓకే అన్న. ఐరన్ బాక్సెస్ ఇవి ఓవర్లాక్ మిషన్ అన్న? ఇది ఓవర్లాక్ మిషన్ అన్న. ఓకే. చూడండి మనకు ఓవర్లాక్ మిషన్ అయితే ఉన్నది కంప్లీట్గా. చూడొచ్చు ఇవన్నీ స్పేర్ పార్ట్స్ మనకైతే చిన్న మిషన్ కాడ నుంచి పెద్ద మిషన్స్ అయితే అవైలబుల్ ఉన్నాయి. ఒక్కసారి వీళ్ళ స్టోర్కి విజిట్ అండి. మంచి కలెక్షన్స్ అయితే ఉన్నాయి. ఇప్పుడైతే మనం ఓవర్లాక్ మిషన్ అయితే చూస్తున్నాము. ఓకే. ఇది ఓవర్లాక్ మిషన్ నార్మల్ అయితే స్టాండ్ టేబుల్ తోటి వస్తుంది. ఓకే.
స్టాండ్ టేబుల్తో వస్తుంది. టేబుల్తో కూడా ఒక మోడల్ వస్తుంది ఇట్లా స్టాండ్ టేబుల్ మొత్తం సెట్ 5500 స్టార్టింగ్ ఉంది. ఓకే. ఇట్లా కాకుండా మనకి ఓన్లీ గడ్డకి ఇట్లా మోటార్ ఫిట్ చేసి ఇస్తాం అనమాట మొత్తం సెట్. ఓకే. ఇట్లయితే మనకు 5000లో మోటార్ మిషన్ టేబుల్ మనం ఎక్కడంటే అక్కడ పెట్టుకోవచ్చు అన్నమాట. ఓకే. ప్లేస్ అనేది మనకు సేవ్ అవుతుంది దీంతో. చూడండి ఇది మనకు సేవ్ అవుతుంది, ప్లేస్ అన్నది సేవ్ అవుతుంది. వీటికి మనకు మోటార్ ఇస్తున్నారు, మిషన్ దీని ఏమంటే థ్రెడ్స్ కూడా ఇస్తాం. 5000కి ఇచ్చేస్తాం. 1 year వారంటీ ఉంటుంది దీని కూడా. ఓకే అన్న, మంచి కలెక్షన్ చూపించారన్న. ఈ వీడియో చూసిన మీ కస్టమర్స్కి లేకుంటే మా సబ్స్క్రైబర్స్ కావచ్చు ఏం చెప్దాం అనుకుంటున్నారు? ఇప్పుడు మనం ఏ మిషన్ అన్నా కానీ చిన్న మిషన్ నుంచి A to Z వరకు మన దగ్గర బయట నుంచి మా దగ్గర రేట్ హోల్సేల్ రేట్ ఉంటుంది. ఓకే. మిషన్ కానీ మోటార్ కానీ స్పేర్ పార్ట్స్ కానీ ఏదైనా కానీ బయట నుంచి ఐరన్స్ కానీ, ఓకే, బటన్ మిషన్ కానీ బటన్స్ కానీ టైలింగ్ మెటల్ మొత్తం దొరుకుతుంది మా దగ్గర. మెయిన్ దారాలు మార్కింగ్ సాల్స్ ఇవన్నీ A to Z ఐటమ్ మన దగ్గర ఉంటాయి. ఇవన్నీ హోల్సేల్ ప్రైస్లో ఇస్తాం. ఈ ఆఫర్ మనకి సంక్రాంతి, న్యూ ఇయర్, సంక్రాంతి వరకు ఉంటుంది. ఈ ఆఫర్ ఎవరు మిస్ కాకండి. కంపల్సరీ మా షాప్ మీరు విజిట్ కండి. అన్న ఎవరైనా కొత్త లేడీస్ టైలర్ పెట్టాలనుకుంటారు, లేదంటే బోటిక్ పెట్టాలనుకుంటారు, వాళ్ళకి ఏమైనా గైడెన్స్ ఇస్తారన్న మీరు? ఇస్తాం. ఓకే, గైడెన్స్ ఇస్తాం. మీకు ఏమైనా ప్రాబ్లం ఉన్నా నీకు ఒకసారి 1 time 2 time ఇంటికి వచ్చి చూపెట్టమన్నా చూపిస్తారు స్టార్టింగ్ అర్థం మనం. ఓకే. ఒకసారి షాప్ టైమింగ్స్ చెప్పండి. షాప్ టైమింగ్ వచ్చేసి 10:30 to 8:30. ఓకే. ఎగ్జాక్ట్ అడ్రస్ అన్న? ఎగ్జాక్ట్ అడ్రస్ మన LB నగర్ మెట్రో స్టేషన్ బిసైడ్ వార్డ్ ఆఫీస్, ఆధార్ సెంటర్ బిసైడ్ బ్యాక్ సైడ్ ఫస్ట్ షాప్ మనకి. ఓకే. ఇప్పుడు మన LB నగర్ మెట్రో స్టేషన్ కింద ఫ్లైఓవర్ స్టార్టింగ్ లో బాలాజీ స్వీట్ షాప్ ఉంటుంది. అదే గల్లీలోకి వచ్చి ఫస్ట్ లెఫ్ట్ మళ్ళీ కొంచెం స్ట్రైట్ వస్తే లెఫ్ట్ సైడ్ లో జాక్ అండ్ షాప్ ఉంటుంది మనకి. మన సండే కూడా ఓపెన్ ఉంటుంది షాపు. సండే కూడా మన మార్నింగ్ 10:30 to 4 వరకు ఓపెన్ ఉంటుంది సండే కూడా. ఓకే అన్న, మంచి కలెక్షన్ చూపించారన్న. నెక్స్ట్ వీడియోలో వెళ్దామన్న. థ్యాంక్ యూ, బాయ్.